މިއަދުގެ އެޕިސޯޑްގަ ތައްޔާރުކޮށްލަދޭން މިއުޅެނީ ކްރެޕް ލަޒާނިއާ. އައްސަލާމު ޢަލައިކުމް. މީރު ބައިޓްސްގެ މުޅިން އާ އެޕިސޯޑަކަށް ހުރިހާ ފަރާތްތަކަށް މަރުޙަބާ. މިއަދުގެ އެޕިސޯޑްގަ މޯ ތައްޔާރުކޮށްލަދޭން މިއުޅެނީ ވަރަށް ފަސޭހައިން ތައްޔާރުކުރާނެ އެކަމް ވަރަށް މީރު ޑިޝްއެއް. ދެން މި ޑިޝްއަކީ ނަން ބުނެލައިފަ ތިބޭފުޅުން ހިތަށް އަރާފާނެ އެހާ ފަސޭހައެއް ނުވާނެ. އެކަމް ގޭގަ ހަމަ ވަރަށް ފަސޭހައިން ތައްޔާރުކޮށްލެވޭ ޑިޝްއެއް މީ. މިއަދު ތައްޔާރުކޮށްލަން މިއުޅެނީ ކްރެޕް ލަޒާނިއާ. ދެން ލަޒާނިއާއަކީ އާންމުކޮށް ހަމަ އަހަރެމެންގެ ތެރޭގަ ހަމަ ވަރަށް ގިނައިން ކައިއުޅޭ އެއްޗެއް. ދެން ލަޒާނިއާ އާންމުކޮށް މި ކައިއުޅެނީ ބީފް ބޭނުންކޮށްގެން. އެކަމް މިއަދު މޯ މިއުޅެނީ ޗިކަން ލަޒާނިއާ ތައްޔާރުކޮށްދޭން. ދެން ޗިކަންގެ ބަދަލުގަ ހަމަ ޓޫނާ އަޅައިގެން ވެސް ތައްޔާރުކޮށްލެވޭނެ. ދެން ކްރެޕް ލަޒާނިއާއަކީ މޯ ކްރެޕް މި ބޭނުންކުރަން މި ނިންމީ ލަޒާނިއާ ޝީޓްގެ ބަދަލުގަ. ކްރެޕްއަކީ ހަމަ ގޭގަ ވަރަށް ފަސޭހައިން ތައްޔާރުކޮށްލެވޭނެ މި ކޮމްޕޯނެންޓެއް. ދެން މިއަދު ހަމަ ކްރެޕްއަށް ބޭނުންވާ ހުރިހާ އިންގްރީޑިއެންޓްސްއެއް މޯ މިހިރީ ތައްޔާރުކޮށްލާފަ. އެހެން މިހާ ހިސާބުން ރެސިޕީއާގެން ކުރިއަށް ދާނަން. އެންމެ ފުރަތަމަ ކްރެޕް ތައްޔާރުކޮށްލާނެ ގޮތް މޯ މިއުޅެނީ ކިޔާލަދޭން. ދެން ކްރެޕްއަށް ބޭނުންވާ އިންގްރީޑިއެންޓްސްއަކީ މިލްކް، ދެން އޮއިލް، އެގް، ދެން ފްލާ. މި ހަމަ ގޭގަ ވަރަށް ފަސޭހައިން ހަމަ އެވެއިލަބަލް އެއްޗެހި. އެހެންވީމަ މި ބޭނުންކޮށްގެން މިއުޅެނީ ތައްޔާރުކޮށްލަން. އެންމެ ފުރަތަމަ މިލްކްކޮޅު މި އަޅާލަނީ. ދެން ޓޫ އެގްސް މޯ މި ޔޫސް ކުރަނީ. ދެން މާ ބައިވަރު އޮއިލްއެއް ނޫން، ކުޑަކުޑަ އޮއިލްކޮޅެއް. ފްލާ، ކުޑަކުޑަ ސޯލްޓްކޮޅެއް. ހަމަ އެއްވެސް ވަރަކަށް ލަމްޕްސް ނުހުންނަހެން ރަނގަޅަށް މިކްސް ކޮށްލަން ވާނެ. މިހާރު މިހިރީ ކްރެޕްއަށް ބޭނުންވާ ބެޓަރކޮޅު ރެޑީވެފަ. ދެން މި ވަރަށް މަޑު ގިނީގަ ހަމަ ވަރަށް ތުނިކޮށް ފޮޅި ފިހާހެން ހަމަ ފިހެލާނެ. ދެން މޯ މި ޔޫސް ކުރަނީ އާންމުކޮށް ހަމަ ނޯމަލް ޕޭންއެއް. ދެން އޭގެ ބަދަލުގަ ހަމަ ކްރެޕް މޭކަރ ބޭނުންކޮށްގެން ވެސް ހަދާލެވޭނެ، އޭރު ފަސޭހަވާނެ. މިހާރު މިހިރީ ކްރެޕްކޮޅު އެއްކޮށް ތައްޔާރުކޮށްލާފަ. ދެން ގާތްގަނޑަކަށް 8 ޓު 9 ކްރެޕްސް މޯ މި ތައްޔާރުކޮށްލީ. ދެން އޭގެ ބަދަލުގަ ހަމަ ތިބޭފުޅުން ބޭނުންކުރާ މި ތައްޓެއްގެ ގޮތުން ހަމަ ކިތަންމެ ބައިވަރު ކްރެޕްސް ވެސް މި ތައްޔާރު ކުރެވިދާނެ. ދެން މޯ މި ހަދަނީ ހަމަ އާދައިގެ ވަރަކަށް ދެތިން މީހަކަށް ކެވޭ ވަރުގެ ހަމަ ލަޒާނިއާއެއް. ދެން މޯ މިހާރު މިއުޅެނީ ޗިކަން މި ސޯސްކޮޅު ތައްޔާރު ކުރަން. ދެން ޗިކަން ސޯސްކޮޅު ތައްޔާރު ކުރަން ވަރަށް ބައިވަރު ސްޕައިސަސް މޯ އެބަ ބޭނުން ކުރަން. ކުޑަކޮށް ކުޅި ރަހަ ލައްވާލާ ރަހަ ހެޔޮވަރު ކޮށްލާނެ ވަރަށް ބައިވަރު ސްޕައިސަސް މޯ އެބަ ބޭނުން ކޮށްލަން. ދެން މިނޫން ސްޕައިސަސް ވެސް ހަމަ އެބޭފުޅެއްގެ ޕްރިފަރެންސް ހަމަ ބޭނުން ކުރެވިދާނެ. ކުޑަކޮށް ތެޔޮކޮޅު ހޫނުވެލީމަ މޯ މި އަޅާލަން މިއުޅެނީ މި ކުދިކޮށް ކޮށާފަ ހުރި ފިޔާ، ދެން ގާލިކް، ދެން ކުޑަ މިރުސްކޮޅެއް މޯ މިހިރީ. އޭގެ ބަދަލުގަ ހަމަ ޗިލީ ފްލޭކްސް ވެސް ބޭނުން ކުރެވިދާނެ. ދެން ކުޑަކޮށް ސޯޓޭ ކޮށްލާފަ، ދެން މިންސްޑް ޗިކަން މޯ މި ބޭނުން ކުރަނީ، ޗިކަން ކޮޅު އަޅާލާނެ. ފިޔާކޮޅު ކުޑަކޮށް ރަތްވެލީމަ ދެން މޯ މިހާރު މިއުޅެނީ ޗިކަން ކޮޅު އަޅާލަން. ދެން ކުރިން ބުނިހެން މޯ މި ޔޫސް ކުރަނީ މިންސްޑް ޗިކަން. މިންސްޑް ޗިކަންގެ ބަދަލުގަ މިންސްޑް ބީފް ވެސް ބޭނުން ކުރެވިދާނެ، ނޫނީ ހަމަ މަސްދަޅު ވެސް ބޭނުން ކުރެވޭނެ. ރަނގަޅަށް ހަމަ ކުކުޅުކޮޅު ކައްކާލާނެ. ކުކުޅުކޮޅު ކުޑަކޮށް ރޯފިލީމަ ދެން މޯ މި އެޑް ކުރަނީ ހުރިހާ ސްޕައިސަސް ކޮޅެއް. ސްޕައިސަސް އެޑް ކުރީމަ މިހުންނަނީ ހަމަ ވަރަށް ވަރަށް މީރު ވަހެއް މިހާރު. ދެން ރަހަ ހެޔޮވަރުވާވަރަށް ލޮނުކޮޅެއް. ރަނގަޅަށް ސްޕައިސަސްކޮޅު މިކްސްވީމަ، ދެން މި އެޑް ކޮށްލަނީ ޓޮމާޓޯ ޕިއުރީ. ދެން ޓޮމާޓޯ ޕިއުރީގެ ބަދަލުގަ ފްރެޝް ޓޮމާޓޯސް ވެސް އެޑް ކުރެވިދާނެ. ދެން ނޫނިއްޔާ ޓޮމާޓޯ ޕޭސްޓް ވެސް އެޑް ކުރެވޭނެ. ދެން ކުކުޅުކޮޅު ހަމަ ކެކެމުން ދާއިރުގަ ކުޑަކުޑަ ފެންފޮދެއް އަޅާލެވޭނެ. އަޅާލާފަ ހަމަ ގާތްގަނޑަކަށް 3 ޓު 4 މިނެޓްސް އުނދުންމަތީގަ ކައްކާލަން ބަހައްޓާނެ. މިހާރު މިހިރީ ޗިކަން ސޯސްކޮޅު އެއްކޮށް ރެޑީވެފަ. ދެން މައު ތައްޔާރު ކުރަން މިއުޅެނީ ބެޝަމެލް ސޯސް. ބެޝަމެލް ސޯސްއަކީ ވައިޓް ސޯސްއެއް. ދެން މީ ވަރަށް ހަމަ މަދު އިންގްރީޑިއެންޓްސްއަކުން ހަމަ ތައްޔާރު ކޮށްލެވޭ ސޯސްއެއް. އޭގެ ބަދަލުގަ ހަމަ ކުކިން ކްރީމް ވެސް ތިބޭފުޅުން ހަމަ ބޭނުން ކުރެވިދާނެ. ދެން މި ބޭނުންވާ އިންގްރީޑިއެންޓްސް، ބަޓަރ. ބަޓަރ ރަނގަޅަށް ހަމަ މެލްޓް ވެލީމަ ހަމަ މައު އެޑް ކޮށްލާނީ ފްލާ. މި ހަމަ އާދައިގެ ފުށް، ހަމަ އާދައިގެ ފުށް މިކްސް ކޮށްލާ ކުޑަކޮށް ޑޯ ޓެކްސްޗަރ އައިމަ އެއަށްފަހު މައު އެޑް ކޮށްލާނީ މިލްކްކޮޅު. ބަޓަރކޮޅު ރަނގަޅަށް މެލްޓް ވެލީމަ ކުޑަ ފުށްކޮޅެއް މި އަޅާލަނީ. އަޅާލާފަ ރަނގަޅަށް މިކްސް ކޮށްލާނެ. ދެން މި އެޑް ކޮށްލަނީ މިލްކް. މިލްކް އަޅާލާފަ އޮލަވަންދެކަށް މިކްސް ކުރާނެ. ރަހަ މީރުކޮށްލަން ކުޑަ ޕެޕަރ ކޮޅަކާ ސޯލްޓް ކޮޅެއް، ދެން އޭގެ އިތުރަށް ހަމަ ނަޓްމެގް ކޮޅެއް ވެސް އަޅާލެވޭނެ. ކުރިން ބުނިހެން ހަމަ އޮލަވަންދެކަށް ކުޑަކޮށް ކައްކާލާނެ. މިހާރު މިހިރީ ވައިޓް ސޯސް ނުވަތަ ބެޝަމެލް ސޯސް ހަމަ ރެޑީވެފަ. މައު ބޭނުންވާ ކޮންސިސްޓެންސީގަ މިހިރީ އޮލަމިން ވެސް. ދެން އޮންނަނީ ހަމަ އެސެމްބަލް ކޮށްލުން. އެސެމްބަލް ކުރާއިރުގަ ހަމަ ފުރަތަމަ ކްރެޕް ލޭޔަރެއް، އެއަށްފަހު ހަމަ މިންސް ޗިކަން، ދެން ބެޝަމެލް ސޯސް، ދެން ބޭނުމިއްޔާ ހަމަ މޮޒަރެއްލާ ނުވަނީ ޗެޑަ ޗީޒް ކަހަލަ އެއްޗެއް އެޑް ކުރެވޭނެ. މިހާރު ހުރިހާ ކޮމްޕޯނެންޓްސް ވެސް ރެޑީވެ މައު މިއުޅެނީ މިހާރު ލޭޔަރސްތައް އެސެމްބަލް ކޮށްލަން ވެގެން. ދެން ކުރިން ބުނިހެން ހަމަ މި ބޭނުން ވަރަކަށް ހަމަ އެމީހެއްގެ ތަށީގެ ޑެޕްތް އިންނަ ވަރަކަށް ހަމަ ލޭޔަރސްތައް އެޑް ކުރަމުން ދާނެ. ރަނގަޅަށް ކްރެޕްގެ މަތީގަ މި ޗިކަން ކޮޅު ސްޕްރެޑް ކޮށްލާނެ. ބެޝަމެލް ސޯސް. ސޯސް އެޑް ކޮށްލާފަ، މައު މި ޔޫސް ކުރަނީ މޮޒަރެއްލާ ޗީޒް. އަނެއްކާވެސް ހަމަ އިތުރު ކްރެޕް ލޭޔަރެއް. ދެން ފައިނަލް ލޭޔަރގެ މައްޗަށް ހަމަ ބެޝަމެލް ސޯސް، ދެން ބޭނުން ވަރަކަށް މޮޒަރެއްލާ ޗީޒް، ހަމަ ޗީޒީކޮށް ކާލަން ބޭނުންވޭ އަޅާލަންވީ. އަޅާލާފަ ހަމަ މި ގާތްގަނޑަކަށް 30 ޓު 35 މިނިޓްސް ވަންދެކަށް އަވަންގަ 160 ޑިގްރީސްގަ ފިހެލާނެ. މިހާރު މިހިރީ ކްރެޕް ލަޒާނިއާ ހަމަ އެއްކޮށް ތައްޔާރުވެފަ. ކުރިން ބުނިހެން ހަމަ 160 ޑިގްރީސްގަ ގާތްގަނޑަކަށް 30 ޓު 35 މިނިޓްސް މައު މީނީ ފިހެލާފަ. ހަމަ ވަރަށް ރީއްޗަށް ގޯލްޑަން ބްރައުން ކުލަ އަރާހެން މީނީ ފިހެލާފަ. ދެން ހަމަ އެންޖޯއި ކޮށްލަން. މީރޭ މީރޭ ދޯ، ހާދަހާވާ މީރޭ. މީރޭ މީރޭ ދޯ، އެންމެނަށް ކަމުދާނެޔޭ. ކޮންމެ ގޮތަކަށް ވެސް ކާލެވޭ، ކޮންމެ ވަގުތެއްގަ ވެސް މެޔޭ. މީރޭ މީރޭ ދޯ، ހާދަހާވާ. ހާދަހާވާ މީރޭ، އެންމެނަށް ކަމުދާ މިއީ ކްރަމްޕީ. އެންމެނަށް މީރު.